아빠가 도와줄게. 자. 라임이 키보다 더 높이 할게요. 이게 먼저 이렇게 한 다음에 옆에다 또 쌓는 거예요. 그러면 엄청 쉬워요. 엄청나게 높이 컵을 쌓아볼 텐데요. 과연 얼마나 높이 쌓을 수 있을지 지켜봐주세요, 여러분. 그득해. 컵을 쌓을 때는 이렇게 귀퉁이부터 밑에서부터 쭉쭉쭉쭉 이만큼 커졌네요. 오! 쉽지 않습니다. 벌써. 자, 그러나 우리 포기하지 않아요. 맞아요. 포기하지 않습니다. 무너진다고 울지 않아요. 다시 하면 되죠, 그죠? 빠이주는 초파남부. 와! 1차 실패. 다시 도전할게요. 키 높이만큼 쌓아 올릴 겁니다. 그때 우리 성공했었는데. 맞아요. 아빠는 라임이 키보다 높이 할 수 있을까요? 우와! 두 번째 실패. 두 번째. 아빠 때문에 실패했어요. 마지막 세 번째 도전하기 남았습니다. 응원해주세요. 아빠 위에 같이 써야 돼, 이거는 진짜. 아빠는 너무 미안해서 여기 숨었습니다. 코밖에 안 보이네요. 자, 파이팅! 파이팅! 자, 세 번째 도전! 성공할 수 있을까요? 라임이 키보다 크게 만들었어요. 성공! 자, 이번에는 아빠 키보다 크게 도전! 집중해서 해야 돼. 여러분도 함께 집중해주면 할 수 있을 거예요. 스탑. 일어서야 할지. 흔들었어. 오, 성공! 잘했다. 오, 나 진짜 무서워. 내 키만 해. 그치? 라임이가 딱 저거 쌓으면 내 키보다 커지는 거야. 자. 마지막 하나! 성공! 엄청나게 커요. 이거 봐봐요. 와! 자, 그렇게 여러분 이렇게 라임이랑 같이 2019년 첫 탑을 쌓아봤습니다. 이제 부셔볼게요.